안 대주지. 안 그러니까 대주니까. 울죠. 근데 부부간에 만약 법정에서 막 울더만. 자, 첫 번째, 윤석열 씨 감옥에 지금 들어가 있고요. 윤석열 씨 에어컨도 없는 방에서 혼자 외로워하고 있다고 하고요. 그리고 내란 재판, 지기현 부장판사 재판에도 지금 참석 안 하고 버티고 있다고 합니다. 그런데 특검에서는 얄짤없이 야 나와라, 나 너 조사해야 된다. 너 조사하고 나 20일 안에 기소해야 된다. 빨리 나와라 이러고 얘기를 했대요. 근데 김건희는 변호사 구할 사람 많습니다. 그 이야기를 저도 취재해보니까 심각하더라고요. 지금 윤석열은 돈이 없잖아요. 그 변호사 비용이 한 달에 얼마쯤 들겠노 이렇게 물어봤거든요.